얘 친구. 나나입니다. 오늘은 친구랑 교환을 했었거든요. 저랑 했어요. 그냥 푸짐하게 줬어요. 좀 수선해서도 푸짐? 부셔진 것도 있습니다. 편지도 있습니다. 액계는 좀 양이 적더라도 느낌은 완전 좋습니다. 네네. 그럼 먼저 보러 가볼까요? 고고! 짜잔! 이것 먼저. 아니야. 시크릿부터. 볼펜도. 이게 받으면 이걸로 할게요. 일단, 고무신 6개랑 이렇게 왔어요. 일단, 액기가 없거든요? 아닌데, 수봉이 이거 먼저. 그래? 수봉이? 나 칼로 착 뜯고 싶은데? 가위로 뜯어도 돼? 나 뭔가, 여기서는 네가 아주 좋아할 만한 거 있어. 이거 살려야 돼? 내가 살려볼게. 이거 네가 완전 좋아할 거야. 살렸다! 여러분 살렸어요. 괜찮아. 여러분 살렸어요. 괜찮아. 나란. 그거 간식도 여기 있네? 난 좋아하지. 이거 그 머리 묶을 때 그거지? 일단 다 분리할게요. 이렇게 있습니다. 그럼 체크리스트 체크해 주시고요. 먼저 잠깐만 이렇게 완전 예쁘고요. 이거 강단의 네임 네임 카드 그런 거 머리끈 6개. 그 다음에 이거는 뭐라 하지? 강단의 열쇠 고리 같은 거. 체크해 주세요. 어디서? 어딨죠? 강단의 렉자. 그 다음에 사진 고무줄 6개 먹거리들 이만큼 원어 메모지 됐어. 그러면 이제 이건 두 번째 거 이거는 그거 이거 금방 살릴 수 있을 것 같아. 이게 1번인데 그 전공이니까. 스킷이 여기 있네. 전공이 어디 있니? 전공이 피규어가 이거야? 이게 전공이야. 이거 하나에게는 있어. 이거 제가 이건 엄청 할 수 없이 그냥 줬어요. 느낌 완전 좋아해. 얘는 좀 생긴 게 그런데 이거 느낌이 좋아. 이게 피규어야? 공돌이 피규어 귀엽죠? 귀여우라고 안락해. 막 귀여우면서 안 귀여우면서 막 그래. 피규어? 이제 마지막. 드디어 마지막이야. 왜 이렇게 오늘 잘 빨리 하지? 짠. 이거 한 통에 그냥 넣으면 될 텐데. 그냥 통에서 그냥 준 거니? 이게 안에 하트 아이콘 같은 거 있어. 그래? 됐다. 우와. 얘가 액점이에요. 느낌 좋죠? 딱딱하게 굳은 얘가 ASMR이에요. 오늘 우리 살릴래 이거? 그래 좀 이따 살리자. 느낌 싱겁게 느낌이 좋은 것 같아. 느껴는데 느낌 좋아. 바운스 같아. 자, 드디어 다 끝났습니다. 한 가지 남았어. 한 가지 진짜 하이라이트. 슬프지만 입을래. 새해 복 많이 받으시고요. 김치 과자. 겨울하는 거 아니니? 김치 과자 맛있는데 먹어보자. 먹어볼까요? 이런 냄새야. 맞아, 연근? 여러분 냄새 진짜 이상해요. 한번 먹어볼까? 싫어. 나 못 먹겠어. 근데 제가 김치를 진짜 못 먹어요, 제가. 진짜 냄새가 진짜 연근. 그 연근 냄새. 연근은 먹을만 하거든? 연근보다 더 심해. 한번 제가 먹어볼까? 이거 뭔가 진짜 연근 김치가 아니에요. 이거 김치가 아니라 완전 토토로식이 예쁘죠? 궁금하시. 이거 안 돼? 이거는 우리 엄마 사준 거. 이거 되게 귀엽죠? 이거 다 귀엽죠? 내가 다. 얼굴이 이상해. 우와! 초점 맞춰야지. 무서워. 이거 봐요. 하여튼 오징어 튀김 같은 비주얼 생겼는데 냄새 아주 고약해요. 못 먹겠어.
이거는 니네 엄마랑 아빠한테 줘봐. 이런 거는 어른들이 좋아하는 거야, 어른들이. 오케이? 이거 비닐봉지 넣으세요. 거기 넣어서 가져가. 풀어내줘. 니가 해. 풀에 있어. 냄새, 야, 후긴다 좀. 응. 풀어도 돼. 그거 너 가져도 돼. 시원한 나이트. 오늘 거는 좀 먹방이라 또 이런 게 있네. 이렇게 있잖아. 냄새를 맡았으니까 이제 좋은 냄새 맡아야지. 좋은 냄새를? 이게 좋은 냄새야? 어머, 너 그거 무슨 맛이야, 너는? 그거 네가 먹게? 이거 내가 먹게. 내 거거든? 한 개 좀 빼줘. 그래. 이거 한번 먹어볼게. 저거 아닌데? 나 한번 보여주자. 여기에 뭔가 여기 알갱이. 알갱이가 엄청 많아. 잠깐만. 자, 여러분, 그래서 이만큼을 줬습니다. 와. 근데 진짜 이거 완전 말랑말랑하다. 얘는 좀 못생겨졌어요. 못생겨졌다고? 얘 얼굴 겁나 못생겼어. 와, 이거 되게 느낌 좋다. 에이크인가? 야, 쿠키에서 느낌 좋은데? 헐, 얘 완전 짱. 짱이라고, 이 느낌이? 짱! 저는 솔직히 안 주고 싶었는데, 그냥 줬어요. 건강이 좋아해가지고. 그치? 이거 안고 자. 아파서 안고. 이렇게 해서 끝! 안녕. 이게 아니지. 왜? 우리 뭐, 그 정도로 가야지.